คนทรงฌานตาย แต่ว่ามันมีวิปัสสนาเข้าไปในหั้นไปพร้อม ได้อรหันต์ตอนใจขาดก็มี จักบ่ล่ะ ถ้าบ่ได้อรหันต์ก็เป็นอนาคามี เข้าใจบ่นี่ อยู่ในลมนั่นแหละ มันสิไปไส ฟังธรรมมันก็ฟังมาบ่แฮง รู้หยังก็รู้บ่แฮงนั่นล่ะ รู้อยู่ มันละรู้บ่ทันได้เป็นซื่อเนาะ ละรู้คือบ่คิด บ่หาคำตอบ เข้าใจบ่ล่ะ เพราะว่ามันรู้เบิดแล้วล่ะ อีหยังก็เกิดดับ แน่ ไผก็รู้คือกันนั่นแหละ ผู้ใดก็เกิดมาตายแม่งเบิดแหละ นั่นแหละ จั่งว่า เป็นหยังคือจะทำให้บ่อย ทำให้มาก ทำให้ชิน ชินในปัจจุบันขณะ ขึ้นอยู่กับปัจจุบันขณะเด้พวกเฮา เฮ็ดให้มันชินในปัจจุบัน ปัจจุบันวันนี้ ขณะนี้ หรือลมหายใจนี้ ปัจจุบันนี่ ลมหายใจนี้ หรืออุณาโลมนี้ นี่ปัจจุบัน แล้วก็มีไอ้ส่วนเรื่องความคิดความรู้ต่างๆ ว่ามันนายคักแหละ กูบ่เกิดดอก นี่แหม เนี่ย แล้วก็อยู่กับปีติปราโมทย์ของตัวของเอง อยู่กับการทรงฌานอันนี้ หนึ่ง สอง สาม ได้ทั้งนั้นแหละ บ่หาแต่สี่ แต่ห้า แต่หก จึงจะได้อรหันต์ดอก บางพวกบ่ได้เห็นว่าสิฌานเชิญอีหยังเลย ฟังซื่อๆ ยืนฟังอยู่กับบรรลุอรหันต์ซ้ำ แม่นบ่ล่ะ จั่งซั้นแหละ บัดนี้ก็สิมีข้อโต้แย้งไปว่า เพราะว่าเขาสั่งสม เฮาก็บ่แม่นว่าสั่งสมมาน้อยๆ เด้นี่ เฮาไปพลาดจิตสุดท้ายซื่อๆ แม่นบ่ล่ะ เฮาบ่ชินซื่อๆ มันก็เลยได้มาจั่งซี้ แม่นบ่ล่ะ หลายอย่างอยู่ดอก แม้แต่อดีตนิทานสมัยปลายสมัยของพระพุทธเจ้า พุทธกัสสปะนี่ ภิกษุห้ารูป พากันขึ้นไปบำเพ็ญอยู่ภูเขาแห่งหนึ่ง เฮ็ดบันไดขึ้นไปแล้ว ผลักบันไดถิ่ม บ่ลงมา องค์ที่หนึ่ง มีห้าองค์ องค์ที่หนึ่งได้บรรลุอรหันต์ แล้วก็บอกว่าท่านทั้งหลาย จงทำความภาคเพียรเถิด เดี๋ยวผมจะเป็นผู้ไปนำอาหารมาเลี้ยงเอง แต่ละองค์แต่ละองค์มีแต่ผู้ใจเด็ดเดี่ยวดี ท่านจงไปตามสบายของท่านเถิด นี่ผู้บรรลุอรหันต์ พวกนี้หมายถึงว่าถ้าบ่บรรลุนี่ก็สิขอตายในนี่เถอะ นั่น ผู้เป็นอรหันต์แล้วก็เข้าใจ คนตะกี้มีสัจจะ มีปณิธานมั่นคงอยู่แล้ว เพิ่นก็ไปของเพิ่นเด้ พระอรหันต์องค์นั้น นี่เพิ่นก็ไปแล้ว บัดนี้ยังสี่ อีกผู้หนึ่งบรรลุอนาคามี ก็ได้ฤทธิ์เหมือนกัน แต่ว่าท่านทั้งหลายจงบำเพ็ญเพียรเถอะ ผมสิหาอาหารเอง แต่ว่าเพิ่นได้อนาคามี จักก็ล่ะ เพิ่น มื้อนี้ก็ว่าท่านจงไปของท่านเถอะเหมือนกัน สุดท้ายแล้วก็ไปสู่สุทธาวาส หมายถึงผู้บรรลุอนาคามีไปอยู่สุทธาวาส จักบ่ล่ะ อีกองค์หนึ่งสำเร็จฌาน อีกองค์หนึ่งได้โสดา ได้สกิทาคา ก็เป็นไปตามนั้น ได้โสดาสกิทาคานี่ มาเกิดในสมัยพุทธเจ้าก็บรรลุธรรมเอาง่ายๆ นี่คือของเก่าที่เขาเจ้าว่า เข้าใจบ่ล่ะ พวกได้โสดาหรือได้สกิทาคาในสมัยนั้น มายืนฟังธรรมพระพุทธเจ้าก็บรรลุไป เหลือผู้เดียวที่มาเกิดเป็นสุนักขัตตลิจฉวี ผู้ได้ฌาน เข้าใจบ่นี่ สุนักขัตตลิจฉวีเนี่ยได้ฌานเด้ ไปเกิดในพรหมโลกเด้นั่น เป็นจั่งซั้น มาในสมัยพุทธเจ้านี่แหละ ไปค้าขายเรือมันแตก รอดขึ้นมาได้ฝั่งผู้เดียว เสื้อผ้ามันขาดหลุดลุ่ยเบิดเด้ซั่น ปลาโต จักบ่ล่ะ บัดนี้คนไปเห็นย่างอยู่ริมทะเล จั่งซั้นสิ เขาเข้าใจว่าเป็นอรหันต์ เขาก็เลยเอาอาหารนั่นนี่มาให้กิน หังบ่กินเด้ ทำท่าไปกินขี้ บางตะกี้ส้วมถ่ายของคนมันนั่นน่ะ เขาสิเฮ็ดแค่แป้นงอยแล้วก็ให้มันไหลลงไปตามอันซื่อๆ ไปยืนกินขี้อยู่หั่นแหละ นี่ก็บาปกรรมอีกอันหนึ่งของเพิ่นก็ยังฮักอันน่ะ บัดนี้พุทธเจ้าเฮาเกิดขึ้นแล้ว เพราะตอนนั้นพุทธเจ้าบ่ทันได้แสดงธรรมแผ่กระจายปานใด บัดนี้พุทธเจ้าก็เกิดแล้ว แสดงธรรมแผ่กระจายไปแล้วนะ แต่คนก็ซาลือต่างๆ ว่าสุนักขัตตะนี่เป็นพระอรหันต์ เป็นผู้เปื่อย เป็นผู้บ่อยากได้ บ่อยากมีหยัง เป็นจั่งซั้น ต่อมาผู้ได้อนาคามีนั่น เข้าใจบ่ ผู้ได้อนาคามีนั่นน่ะ ลงมาเตือนหมู่ บ่แม่นลงมาเกิดเด้ สูจะพึ่งว่ามาเกิดเด้ พระอนาคามีพรหมนั่นน่ะ ลงมาเตือน พระสัมมาสัมพุทธเจ้าได้เกิดขึ้นแล้ว แสดงธรรมจักรแล้วนั่นนี่ก็บอก ท่านสิมาทำท่าว่า เป็นอรหันต์อีหยังอยู่นี่ อย่ามาตั๋วตัวเอง อย่ามาหลอกลวงตัวเอง ให้ท่านเข้าไปหาสมณะโคดมซะ อยู่หั่นอยู่นี่ก็ว่าไป นั่นแหล้ว ก็จั่งซั่นล่ะ พระอนาคามีก็ลงมาอยู่ แต่ว่าลงมาเตือนหมู่นี่แหละ นี่เคยเป็นหมู่กันในชาติที่แล้ว เห็นบ่ นั่นแหละ สุดท้ายแล้วก็ไปฟังธรรม ก็บรรลุอรหันต์ แน่ ต่อมาผู้ที่ได้โสดาสกิทาคาก็มาฟังธรรม ยืนฟังธรรมบรรลุอรหันต์เหมือนกัน ลืมชื่อแล้ว หลาย ลืมชื่อเพิ่น จั่งซั่นแหละ จั่งว่า พวกเฮาเฮ็ดไว้เถอะ มันบ่ตกต่ำดอก แล้วคนที่สิบรรลุอรหันต์ในชาติสุดท้ายนี่ เฮ็ดจั่งใดก็บ่ตาย ฆ่าก็บ่ตาย หยังๆ ก็บ่ตายดอก บ่ได้กินข้าวกินน้ำ อยู่ในลอยคอในทะเลเป็น 10 กว่ามื้อพุ้นเด้นั่น ก็บ่ตาย กลับขึ้นมาแล้ว ผอมกะล่องแกง เขาเอาข้าวมาให้กิน ก็แอบกินอยู่ดอก คือความจริงนั่นนะ แต่ว่าแต่คนมาก็เอาถิ่มใส่ดิน แล้วกินเป็นคือหมา แล้วเอิ้นว่าสุนักขัตตะ คร้านกิน จักว่า ต้องเอาใส่ดินแล้วก็กินแบบหมา เขาเจ้าเลยเอิ้นว่าสุนักขัตตะ ผู้กินอาหารแบบหมา ว่าง่ายๆ แต่ว่าหมาในภาษาบาลีบ่ได้ว่าจั่งซี้เด้ บ่ได้ว่าสุนัขเด้ จักว่าล่ะ จั่งลืมมันแหละ เอิ้นหยังดอก เอิ้นว่าสุนัขก็สุนัขโลดจั่งแล้วเนาะ ว่าสิว่าหยังลืมแล้วนี่ ลืมแล้วละ ลืมแล้วละ ว่าสุนัขก็สุนัขโลด ตั้งแต่สุกรเขาก็ยังว่าหมูอยู่ จักสิว่าจั่งใดล่ะเว้ย ลืมแล้ว ลืมแล้ว นั่นแหละ ถ้าคนมันมีของเก่า คนที่ทรงฌานได้ฌานมันเร็วอยู่เด้ จั่งว่าอยากให้พวกเฮานั่นเฮ็ดให้มันชิน แม่นบ่ชินหลายก็ชินน้อยก็ได้วะ มันบ่ตกต่ำดอก แล้วก็การเกิดก็บ่แม่นว่ามันมาเกิดอยู่เทวดา เกิดอยู่พรหมเลย ทำมั่งไม่ทำมั่งเด้นี่ ขนาดน้อยๆ เด้นี่ ทำมั่งไม่ทำมั่งเด้นี่ มื้อละเล็กละน้อยเด้นี่ ก็ไปยังก็ไปเกิดเป็นพรหมได้ อายุมันยืนกว่ากันเด้อ แต่ถึงกาลสมัยที่พุทธเจ้าลงมาตรัสรู้จั่งซี้ ลงมานำโลดพวกนี้ เขาเห็นอยู่